사랑한다는 말 한마디 사랑한다는 말 한마디 할 수가 없었던 꺼지는 너의 뒷모습에서 막힐 수가 없이 눈물이 뜨던 사랑한다는 말 한마디 말 하면서 내가 찌그러뜨리거든? 공간만 유지해야죠 말 한마디로 넘어가 이걸 내가 왜 시키냐면 자꾸 모음을 짧게 해 호흡이 길어지려면 모음을 계속 길게 해야 되거든 근데 말 한마디 이렇게 하잖아 사랑한다는 말 한마디 말 할 때 내가 한 번에 말 찍어? 아니잖아 아니죠 한 번 더 보는 거야 두 개로 나눠서 내가 끝까지 얘를 믿는지 너가 봐 늘려가지고 피치가 딱 찍히는지 봐 그런 다음에 람마디로 넘어가는 거야 사랑한다는 말 한마디 호흡으로 쭉 밀어서 책임지는 거야 피치를 사랑한다는 말 한마디 그래 이게 고음이야 말 할 때 벌리긴 벌리는데 좁아진 걸 생각하면서 벌려 봐 약간 좀 모순적인 거긴 한데 말 이거랑 말 이거랑 다르잖아 근데 지금은 후자를 해야 돼 너가 후자를 못하면 전자를 못해 너가 후자를 못하면 전자를 못해 사랑한다는 말 한마디 할 수가 없었던 시원하지? 네 그래 알겠어? 잘했어